อลลูโรสในเนียงกันเนี่ยเวลต์ปอร์มีนไอแคดสวายเรียงวิ่งมาดองใบเทลีอำเภอปุกรลุยงุนโถได้นโกบาลจรอทวีปรุมไดออนราชิตบวชเกียบยกลุยปีเนี่ยดำน้ำบานรบเมินดุลักนงมวยไทยมวยไทยลูกาวรถาทุสเกเรียกาตักละมาสดาคือจิตตักสดาได้มีนลีละมาดับบงเกตได้มันถลอกมีนปีมดมองเนี่ยทวีดำน้ำชิตหนึ่งออนราชิตจีบิไซปอร์รถขมายได้เตปีนัดสกปรกหนึ่งเชียบาจำงือในกรงโฮจิมินห์ประเทศเวียดนามบ้านเราอู่เราตัวปีกาทเวดอมนาเติมกดอยฉลองกาตามเจาะเวียปรุมไนออนตราจิตบาวัดคือจำนายประออชรานรอบรอยดอลลาร์ขนมเนี่ยมันเนี่ยปีเลยปีตำไลประชนุลรถยนต์สำหรับเนี่ยอดเมียนลิขัดฉลองไนปัสปัวมันตายปะโนส่งไปเนี่ยเมียนลิขัดฉลองไนปัสปัวก็เตยจำนายเลเซวาบอสตราเปิดเจนเตอร์มาเพย์ดอลลาร์โมกเวงมาเพย์ดอลลาร์เลยปีตำไลประชนุลรถยนต์เจ้าสไตล์ติดพองกะระในนี้ลูกคัดสารถในปอนโกบาลเจาะเฟียปุ่มแดนออนราจิตบาวัดมันอายสมกาอาธิบายบานเตจะได้เนี่ยบางรถยนต์สีแดงเป็ดบานอาอังท่าเชียงรัวเลือกลวนดักเพียปีกัมพูชีเตอร์กรงโฮจิมินห์ประเทศเวียดนามคือยกประชนุไทยลานขนงมาเนี่ยมวยร้อยดอลลาร์ขนงนู้เนี่ยออดลีคัดช่องแดนปัสปัวเตอร์บองจำนวนมวยร้อยล้านบันทายเตี้ยเลือกปีไทยชนุรถยนต์สำรับยกหมกรถกาบองจูนโกบาลเจาะเฟียปุ่มแดนออนราชิตบาวัดกรองกากรุบกรองระบอลูกคัดสารถอันจังสารบเตียงเตยเวียดนามหนึ่งตรอลบหมอกหมายวิ่งขนงมาเนี่ยมาเนี่ยอ๋อบุญรอยดอลลาร์ต้นเติมหนึ่งนู่เนี่ยบางรถยนต์ตักซีกัมพูชีดาวสร้างบรรทออขี้เจมวยรถยนต์ตักซีเวียดนามบานเลือกลางท่าจีเรียงรอเลือกปุกลวนดักเพียปีกัมพูชีเตยกรองโฮจิมินห์คือบานกำหนดยกไทยปีเพียขนงมาเนี่ยห้าสิบดอลลาร์สำหรับเนี่ยเมียนปัสปัวเปย์เจนเตยมวยเชิงลูกตรอลบหมอกวิ่ง50ดอลลาร์ទៀតអ្នករត់តាក់ស៊ីបន្តថាជាក់ស្ដែងថ្លៃឈ្នួលរថយន្តទាំងខាងកម្ពុជាវៀតណាមអស់ម្នាក់ម្នាក់25ដុល្លារទេរីឯ25ដុល្លារទៀតសម្រាប់យកទៅរត់ការបងលុយឲ្យនគរបាលច្រកទ្វារព្រំដែនបាវត់ក្នុងនោះបើអ្នកអត់មានប៉ាសពតវិញខ្លួននឹងកំណត់យកចំនួន125ដុល្លារក្នុងម្នាក់សម្រាប់មួយជើងលុះពេលត្រឡប់មកវិញយក125ដុល្លារទៀតអ្នករត់តាក់ស៊ីការកំណត់យកលុយពីភៀវច្រើនបែបនេះគឺមិនមែនដោយសារតែថ្លៃឈ្នួលរថយន្តខ្ពស់នោះទេពលគឺខ្លួនត្រូវរត់ការបងលុយឲ្យនគរបាលព្រំដែនទាំងខាងកម្ពុជានិងវៀតណាមដែលនៅប្រចាំច្រកទ្វារព្រំដែនអន្តរជាតិបាវិតអស់ចំនួន100ដុល្លារក្នុងភៀវម្នាក់លុះមកវិញបង100ដុល្លារទៀតក្នុងភៀវមួយអ្នកទៀតចំណែកបុគ្គលិករថយន្តក្រុងឯណេះវិញបានបញ្ជាក់ថាប្រាក់ឈ្នួលសម្រាប់ក្រុមហ៊ុនខ្លួនដែលដឹកភៀវពីភ្នំពេញទៅក្រុងហូជីមិញគឺក្នុងម្នាក់ម្នាក់ចំនួន15ដុល្លារទេប៉ុន្តែក្រុមហ៊ុនត្រូវលក់សម្បត្តិឲ្យភ្ញៀវរហូតដល់ទៅ35ដុល្លារក្នុងម្នាក់ដោយបង់20ដុល្លារសម្រាប់រត់ការបង់ឲ្យនគរបាលច្រកទ្វារព្រំដែនបាវិតបុគ្គលិកដដែលបន្តថាអ្នកអត់ប៉ាសពតទៅក្រុងហូជីមិញអស់75ដុល្លារមកវិញអស់75ដុល្លារទៀតខណៈថ្លៃរថយន្តត្រឹមតែមួយជើង15ដុល្លារប៉ុណ្ណោះជាក់ស្ដែងក្នុងមួយថ្ងៃមួយថ្ងៃមានអ្នកដំណើររាប់ពាន់អ្នកដែលត្រូវធ្វើដំណើរចេញចូលឆ្លងដែនទៅប្រទេសវៀតណាមតាមច្រកទ្វារព្រំដែនអន្តរជាតិបាវិតជាហេតុនាំឲ្យលោកខាត់សារ៉ុតនាយប៉ុស្តិ៍នគរបាលច្រកទ្វារព្រំដែនអន្តរជាតិមួយនេះអាចប្រព្រឹត្តអំពើពុករលួយកាប់យកលុយពីការធ្វើដំណើរបានរាប់ម៉ឺនដុល្លារក្នុងមួយថ្ងៃមួយថ្ងៃដើម្បីបែងចែកបាក់ពួកខ្លួនរាល់ការចោទប្រកាន់ទាំងនេះនៅរសៀលថ្ងៃទី3ខែកក្កដាឆ្នាំ2022ទីនអំបានព្យាយាមសុំការបកស្រាយពីលោកប្រាក់កុងគាវិសាលនាយរងប៉ុស្តិ៍នគរបាលច្រកទ្វារព្រំដែនអន្តរជាតិបាវិតប៉ុន្តែលោកបានបដិសេធមិនបកស្រាយឡើយដោយថាខ្ញុំមិនហ៊ានទេទាល់តែមេទើបអាចបកស្រាយបានក្នុងនោះទីនអំក៏បានសុំលេខទូរស័ព្ទលោកខាត់សារ៉ុតតែលោកប្រាក់កុងគាវិសាលឆ្លើយថាមិនមានទេករណីនេះលោកខាត់សារ៉ុតនាយប៉ុស្តិ៍នគរបាលច្រកទ្វារព្រំដែនអន្តរជាតិបាវិតមិនអាចសុំការបំភ្លឺបានទេខណៈលោកប្រាក់កុងគាវិសាលមិនហ៊ានប្រាប់លេខទូរស័ព្ទដែលត្រូវខលទៅសួរបំភ្លឺក្នុងរឿងរ៉ាវនេះធីនអឹមគ្រាន់តែទទួលបានព័ត៌មានច្បាស់ការតែមួយខាងប៉ុណ្ណោះដែលយើងពុំទាន់អាចសន្និដ្ឋានថាជាការពិតឬយ៉ាងណានោះទេហើយធីនអឹមរងចាំការបកស្រាយបំភ្លឺពីស្វាមីខ្លួនរាល់ម៉ោងធ្វើការនិងដើម្បីផ្សាយលំអិតនៅពេលក្រោយទៀតទោះជាយ៉ាងណាក៏ដោយភ្ញៀវជាតិនិងអន្តរជាតិជាពិសេសអ្នកជំងឺដែលត្រូវទៅព្យាបាលនៅក្រុងហូជីមិញប្រទេសវៀតណាមសូមស្នើយ៉ាងតទៅ
ูดอลนียดอมสนายกิจจันทรัตน์นียยุกทานอันตาประเวกระซูงมหาเตยจีพีซีสำนักกรลาฮอมสอเคงอปะนายุรอมันไตรรอนมันไตรกระซูงมหาเตยเมตาปิจารณาลังเวงจอมปูสกามาเพียบระบอโลคัตสารสร่วมหนึ่งมันไตรกรอมอวาดได้กำปุ้งรองกาดิคนทาประพฤติอำเภอปกระลุยกับยกลอยปีกาเทวดำนาบรรดาลอยเจ้าอันตุปลอักกระปะปวลสัตเตอารอมเพียวเจียคลังตักละมาสดาคือจิตตักสดาได้มีลีละมาดับบงเกตได้มันถลอมมิ้นปีมดมองจิตตักละมาสร้อนได้มินจิตบาไฮมาไพ่ปรามเพริยเนเปได้ยังบานปีศาจตักละมาสดาหอยเวทเทวดอยังมินอารอมสระใสปีศาจตักละมาสดาวินังบันเทมจิตตักดอเรียงใกล้ระบายยังนึงช่วยดักการรมลีอาหารระบายยังผ่องได้ปรมินลมอันส่งตุ่มเนตตุ่มน้องเลยตัวซับโซนดับปีสามสับใบหกสับประมุ่ยสายสับมุ้ยโซนดับสายสับประบุญสายสับบุญสายสับประใบ